జయపతాక్ మహారాజ్ యొక్క ఫోటో కనిపిస్తున్నది. ఐ హోప్ కనిపిస్తుంది కదా. హరే కృష్ణ. ఎస్ ప్రభు. ఎస్ ప్రభుజీ. ఓకే. అండ్ హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారి లోటస్ ఫీట్ కూడా కనిపిస్తుంది కదా. ఎస్ ప్రభుజీ. ఎస్. ఓకే. సో హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారి యొక్క లోటస్ ఫీట్ ని మనము తలుచుకొని వారి ఆశీర్వాదం తీసుకుందాము. గురుదేవ్, మేము ఈ రకంగా బృందావన్ యాత్ర, మానసిక యాత్ర చేయాలనుకుంటున్నాము. సో ఎప్పుడైతే యాత్ర చేయాలో అప్పుడు కూడా ప్రార్థన చేయాలి, ఆజ్ఞ తీసుకోవాలి. ఎందుకనంటే ఇంటి పెద్ద ఎవరు అని అంటే గురు మహారాజ్. సో గురు మహారాజ్కి చెప్పాలి. సో అతని యొక్క ఆజ్ఞ తీసుకోవాలి. సో మామూలుగా ఇంటికి వెళ్ళేటప్పుడు, ఇంటి నుంచి బయటికి వెళ్ళేటప్పుడు ఖచ్చితంగా ఇంటి పెద్దల యొక్క మనం ఆశీర్వాదం అండ్ వాళ్ళకి ఇన్ఫర్మేషన్ ఇస్తాము మనం ఎక్కడికి వెళ్తున్నాము అనేది. సో ఎవరెవరికైతే దీక్ష అయ్యిందో ఆర్ ఎవరెవరైతే దీక్ష తీసుకోవాలనుకుంటున్నారో వాళ్ళందరికీ కూడా ఇంటి పెద్ద ఎవరు అంటే గురు మహారాజే. సో వారి తర్వాతే ఇంకెవరైనా మీ తండ్రి కానీ మీ హస్బెండ్ కానీ వారు. సో ఇంటి పెద్ద, మా ఇంటి పెద్ద ఎవరు అని అంటే గురు మహారాజ్. సో గురు మహారాజ్ ఆశీర్వాదం తీసుకోవాలి. నెక్స్ట్ బృందావన్ లోపలికి వెళ్ళాలి అని అంటే శ్రీమతి రాధారాణి యొక్క కృప కావాలి. సో శ్రీమతి రాధారాణి యొక్క ఆశీర్వాదం కూడా కావాలి. సో శ్రీమతి రాధారాణి యొక్క కృప కావాలి. సో శ్రీమతి రాధారాణిని కూడా ప్రార్థించాలి. తల్లి, ఈ రకంగా బృందావన్ వద్దాం అనుకుంటున్నాము, దయచేసి మాకు ఆశీర్వాదం ఇవ్వండి అని. సో ఇది లాస్ట్ మూమెంట్లో చేసిన పీపీటీ. సో ఓకే. సో ఇప్పుడు ట్రైన్లోని మనం వెళ్తున్నాము. సో ట్రైన్లో వెళ్ళేటప్పుడు ఫస్ట్ దిగేది మనము మథురా జంక్షన్. సో ఇది మథురా జంక్షన్. సో ఇక్కడ దిగంగానే ఫస్ట్ మథురా జంక్షన్ అనేది కూడా మనకి బ్రజ్ ధామ్లోకి వస్తుంది. సో 84 కోస్ అంటే 84 కోస్ ఉండే ఆ బ్రజ్ ధామంలోని మథురా కూడా వస్తుంది. కాబట్టి మథురా జంక్షన్లో దిగేటప్పుడే మనం చెప్పులు అనేది వేసుకోకూడదు. ఎందుకంటే ఇదంతా కూడా భగవంతుడు నడిచిన ఈ క్షేత్రం ఇది. సో భగవంతుడు నడయాడిన భూమి అది. సో అలాంటి ప్లేస్లోని మనం చెప్పులు వేసుకుంటామంటే అది ఆ స్థలాన్ని అవమానించినట్టుగా. కాబట్టి అక్కడ మనము పాదరక్షకులు అనేది వేసుకోకూడదు. సో ఎక్కడైనా బ్యాగ్లో ఉన్నది అంటే బ్యాగ్లో పెట్టేయడమే. అండ్ మథురా స్టేషన్లో దిగంగానే మనం అక్కడ దండవత్ ప్రణామాలు చేయాలి బ్రజ్ ధామ్కి. సో బ్రజ్ ధామ్కి మనం నమస్కారం పెట్టుకున్నాక, సో మనకి ఈవెన్ పురాణాల్లో ఉన్నది, ఎక్కడైతే మనము బ్రజ్ క్షేత్రంలోని ఈ రకంగా దండవత్ ప్రణామాలు చేసేటప్పుడు మన వస్త్రములకి ఎన్ని ఇసుక రేణువులు, మట్టి రేణువులు ఎన్ని అతుక్కుంటాయో అన్ని జన్మలలో చేసిన పాపాలన్నీ కూడా పటాపంచలైపోతాయంట, నాశనం అయిపోతాయంట. సో కాబట్టి మథురా జంక్షన్ రైల్వే స్టేషన్లోనే ఎక్కడైతే కృష్ణుడు జన్మ తీసుకున్నారో, అంటే జన్మ కాదు, భూమి మీద అవతరిచ్చారో ఆ క్షేత్రం అది. కాబట్టి అక్కడ దండవత్ ప్రణామాలు అండ్ సాష్టాంగ ప్రణామం చేసుకోవాలి. సో అక్కడ చేసుకున్నాక అక్కడి నుంచి ఎయిదర్ బస్సు కానీ ఆటో కానీ లేకపోయిందా ఇతర ఏదైనా ఒక దీని ద్వారా మనం బృందావన్కి వెళ్ళాల్సింది ఉంటుంది. ఏదో ఒక ఆటోమోటివ్ ద్వారా వెళ్ళాల్సింది ఉంటుంది. సో బృందావన్కి వెళ్ళేటప్పుడు మనకి మేరో బృందావన్, సో ఇది బృందావనం యొక్క అద్భుతమైన క్షేత్రం. సో ఇప్పుడు అందరినీ కూడా బృందావన్ ధామంకి పట్టుకెళ్తున్నాను. సో ఇక్కడ ముందుగా ఆపాము, మేరో బృందావన్, నా యొక్క బృందావనం ఇది. సో నా భగవంతుడు ఉండే క్షేత్రం. మామూలుగా అందరూ ఏమంటారు, ఇది నా ఊరు. మీ ఊరు ఎక్కడ అని అంటే మీరు ఎక్కడైతే పుట్టారో, ఎక్కడైతే మీ తల్లిదండ్రుల వసతి ఉన్నదో, లేక మీ హస్బెండ్ వసతి ఉన్నదో, సో అటువంటి ప్లేసుల పేర్లు చెప్తారు. మామూలుగా నన్ను ఎవరు అడిగారంటే మీ ఊరు ఏది అని అంటే నేను తిరుపతి అంటాను. ఎందుకంటే మా తల్లిదండ్రులు ఉండేది తిరుపతిలోని, కాబట్టి అందరికీ నేను తిరుపతి అంటాను. సో ఒరిజినల్గా నేను ఎక్కడ వాడిని అని అంటే నా పరమపిత అయిన
సో అహం బీజ ప్రదాపిత అని అన్నారు భగవంతుడు. సో గోలోక బృందావనం నా తండ్రి గారిది, భగవంతుడిది. కాబట్టి సో ఎవరికైనా సరే కూడా మీరు ఎక్కడ వాళ్ళు అని అంటే ఒరిజినల్గా మనమంతా గోలోక బృందావనం వాళ్ళం. కాబట్టి ఇది నా బృందావనం, గర్వంగా చెప్పుకోవాలి, మేరో బృందావన్. సో ఇక్కడ మనం పాటించవలసిన నియమాలు ఏంటి అని అంటే, ఫస్ట్ అందరూ వైష్ణవాలు. సో వైష్ణవుల యొక్క చరణ ధూళిని, వాళ్ళని నమస్కారం పెట్టుకోవాలి. సో అందరికంటే ముందు వైష్ణవాలు. సెకండ్, అక్కడ రైట్ సైడ్ మీరు చూసినట్లయితే పైన అక్కడ బ్రజ్లో నుండే కుంజ్ అంటే మొక్కలు, చెట్లు, అక్కడ ఎక్కడో కూడా ఆకుల్ని వాటిని తెంపడానికి లేదు. మహాపాపం, అది ఆ రకంగా చేయకూడదు. సో అక్కడ మొక్కలు అవంతా కూడా ఎవరు అని అంటే గొప్ప గొప్ప ఋషులు, మునులు, వారందరూ కూడా బృందావన్లోని ఒక మొక్కల రూపంలోని, చెట్ల రూపంలోని వారు ఉన్నారు. ఎందుకనంటే వారు స్థావరంగా అక్కడే ఉండిపోవాలనుకుంటున్నారు. సో ఎప్పుడైతే వారిని అక్కడి నుంచి తీసుకొని బయటికి పట్టుకెళ్లాలనే ప్రయత్నం చేస్తారో అప్పుడు వారు దేహత్యాగం చేయాలి. సో అటువంటి వరాన్ని కోరుకున్నారు అక్కడ ఋషులు, మునులు. కాబట్టి అక్కడ చెట్లను మనం కానీ మొక్కల్ని కానీ మనం తెంచి బయటకు పట్టుకెళ్ళిన దానికి ప్రయాసం చేసామనంటే అవి దేహాన్ని త్యాగం చేసేస్తాయి. కాబట్టి అలాంటి పనులు చేయరాదు. సో మొట్టమొదటిగా మనం బృందావన్కి వెళ్ళినప్పుడు బృందావన వాసులు, బ్రజ్వాసి, వాళ్ళ యొక్క చరణ కమలాలకి నమస్కారం పెట్టాలి. సెకండ్, ఆ లతా పత, సో లతా పత, సో అక్కడంతా మొక్కలు. అందుకోసం భగవంతుడిని కుంజ విహారి అని అన్నారు. మొక్కలకి వాటన్నిటికీ కూడా అధిపతి అక్కడ. సో ఆ కుంజ్ మొక్కలకన్నిటికీ కూడా నమస్కారం పెట్టుకోవాలి, వాటి ఆశీర్వాదం తీసుకోవాలి. థర్డ్, యమునా నది. సో యమునా నది ఆశీర్వాదం తీసుకోవాలి. సో యమునా నది ఆశీర్వాదం తీసుకున్నాక నెక్స్ట్ బ్రజ్ రజ్. ఇది ఎక్కడ మట్టి, ఎవరికైనా తెలుసా? రమణ్ రెడ్డి ప్రభు. రమణ్ రీతి. రమణదీప్ ప్రభుజీ. రమణ్ రీతి. సో రమణ్ రీతి ఎందుకు, అసలు బృందావన్ మట్టి చాలా చాలా సాఫ్ట్గా ఉంటుంది. ఎవరికైనా తెలుసా ఎందుకో? గోవులు అన్ని ఒక నైట్ ఉంటే అతనికి నొప్పి బాధ అవుతుందని చెప్పేసి సో చేస్తాయి కదా. గోపాష్టమి నాడు ఎప్పుడైతే యశోదాదేవి కృష్ణుడికి పాదరక్షకలు ఇస్తాయన్నమాట. ఇచ్చి, నాయనా నువ్వు ఈ చెప్పులు వేసుకొని నువ్వు రేపటి నుంచి నువ్వు వెళ్ళాలి, నువ్వు అంతా గోవుల్ని మేపేదానికి నువ్వు పట్టుకెళ్ళాలి అని అంటే, వాళ్ళ దగ్గర ఉన్నది 9 లక్షల ఆవులు ఉన్నాయి. సో 9 లక్షలు ఇంటూ 4. ఓకే, సో ఆ రకంగా అన్ని ఆవులకి 36 లక్షల చెప్పులు కుట్టించాలి. సో 36 లక్షల చెప్పులు కుట్టిస్తే ఆవులన్నిటికీ కూడా వేస్తాను, దాని తర్వాత నాకు కూడా 2 చెప్పులు కుట్టించమ్మా, నేను కూడా వేసుకొని వెళ్తాను అని అంటారు. సో ఇన్ని చెప్పులు అంతా అవసరం లేదన్న, ఎందుకనంటే ఆవులకి గిట్టలు ఉంటాయి, అవి ఎటువంటి కంకర్రాళ్ళైనా ఏదైనా సరే కూడా వాటి మీద నడిచేయగలవు, వాటికి గుచ్చుకోదు అని చెప్తారు యశోదా తల్లి, యశోదామాత. కానీ కృష్ణుడు వినరు. నాకు ఒకవేళ పాదరక్షకలు ఇస్తే మరి వాటికి కూడా కుట్టించాలి, వాటికి కూడా వేయించాలి, అప్పుడే నేను కూడా వేసుకుంటాను, అదర్వైజ్ వాటికి లేదంటే నేను వేసుకోనంటారు. ఈ ప్రేమని చూసిన తర్వాత ఆవులన్నీ కూడా ఎంత వేగంగా అడవిలోని పరిగెడతాయనంటే ఆ గిట్టలతోని, దట్ అక్కడ ఉండే కంకర్రాళ్ళు అవంతా కూడా ఫైన్ డస్ట్ కిందన అయిపోతాయన్నమాట. చాలా చాలా శుతిమెత్తగా అయిపోతుంది. ఎందుకనంటే కృష్ణుడు వాటి కోసం చెప్పులు లేకుండా వెళ్తున్నారు కాబట్టి. సో కాబట్టి అక్కడ అంత మెత్తగా అయిపోతుంది. సో అందుకోసమని, అండ్ కృష్ణుడు ఒకలే కాదు, ఎంతో మంది అసంఖ్యమైన భక్తులు మనం ఇంతకుముందు భాగవతంలో కూడా చూసాము. ధ్రువ మహారాజ్ వచ్చిన క్షేత్రం బృందావన్, అండ్ నారదముని నడిచిన భూమి బృందావన్, కృష్ణుడు నడిచిన భూమి బృందావన్, శ్రీమతి రాధారాణి నడిచిన భూమి బృందావన్, అండ్ గొప్ప గొప్ప మహారాజులు వాళ్ళందరూ కూడా, ప్రహ్లాద్ మహారాజ్,
యమధర్మరాజు వారందరూ కూడా గొప్ప గొప్ప భక్తులు వారందరూ కూడా నడయాడిన భూమి అది. గోపబాలులు గోపికలు వారందరూ కూడా నడిచిన భూమి. సో అటువంటి భూమి మీద మనం పాదరక్షకులు ఎలా వేసుకొని నడవగలం? సో కాబట్టి ఆ రజ్, ఆ మట్టికి కూడా నమస్కారం పెట్టుకోవాలి. నెక్స్ట్ 5th గోపేశ్వర్ మహాదేవ్. సో అక్కడ గోపేశ్వర్ మహాదేవ్కి ఏంటి అని అంటే, కృష్ణుడు అతను రాసలీల చేసేటప్పుడు ఎవరికి అనుమతి లేదు, ఇంక్లూడింగ్ శివుడికి. సో శివుడు అతని దర్శనం కోసం అనేసి వస్తారు. గోపికలు అతన్ని కూడా ఆపేసి అతన్ని కూడా ఒక స్త్రీ రూపంలోనే రమ్మని చెప్తారు. సో మధ్యలో ఉన్నది గోపేశ్వర్ మహాదేవ్. సో కిందన ఎడం పక్కన ఉండేది యమునా నది, కుడి పక్కన కింద ఉండేది రమణ్ రేతి, పైనది ఏది రైట్ సైడ్ ఉండేది ఎక్కడిది ఫోటో, అది ఎవరికైనా తెలుసా? నిధివన్ సేవాకుంజ్. సో అక్కడ మొక్కలది చెట్లది. సో రాత్రి అయ్యేసరికి వారందరూ కూడా గోపికల్లాగా తయారయ్యి, వారు ఆరయ్యేసరికి అక్కడ కోతులు కాదు కదా ఎవ్వరు కూడా ఉండరు. సో అక్కడ ఏంటి అని అంటే ఈ చెట్లన్నీ కూడా గోపికల్లాగా అయిపోతాయి. సో అయిపోయి అక్కడ రాస జరుగుతుందన్నమాట. సో అక్కడ చుట్టుపక్కల ఉండే ప్రాంతం వాసులు చెప్తూ ఉంటారు, గజ్జల శబ్దం కూడా వినిపిస్తూ ఉంటుంది రాత్రిపూట అని. సో అందరు గోపికలు, శ్రీమతి రాధారాణి వారు అక్కడ నృత్యం చేస్తున్నట్టుగా గజ్జల శబ్దం వినిపిస్తూ ఉంటుంది. ఎవరైనా ఒకవేళ తొంగి చూడాలనుకున్నారని అంటే లోపలికి ఈవెన్ పక్షులు కానీ కోతులు కానీ ఎవ్వరూ ఉండరు అక్కడ. సో ఎవరైనా చూడాలనుకుంటే వారి మతి స్థిమితం పోతుంది, లేదంటే కళ్ళు పోతుంది, లేదంటే వారి శరీరమే వదిలేయాల్సినంత ఆవశ్యకత వచ్చేస్తుంది. సో అక్కడ రాత్రిపూట పందెం పుల్ల, ఒక లడ్డు, కొన్ని లడ్డూలు, అలాంటి నీళ్లు అవంతా పెడతారు. పగలయ్యేసరికి బెడ్ మీద వాళ్ళు పడుకున్నట్టుగా, షైన్ ఇచ్చినట్టుగా ఆ రకంగా బెడ్ అంతా కూడా అస్తవ్యస్తంగా అయి ఉంటుంది. పందెం పుల్ల నవిలి ఉంటుంది, సింధూరం అవంతా కూడా వేసుకొని ఉంటారు. అండ్ నెక్స్ట్ ఆ లడ్డు సగం కొరికేసి ఉంటుంది, నీళ్లు తాగి ఉన్నట్టు ఉంటుంది. సో ఆ రకంగా అంతా ఉంటుందన్నమాట. సో ఇది అక్కడ రాధా రాణి యొక్క కృప అది. సో నిధివన్ సేవాకుంజ్లోని. అండ్ మధ్యలో ఉండేది గోపేశ్వర్ మహాదేవ్. సో నెక్స్ట్ మనం వెళ్ళేది ఇస్కాన్కి. అక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క సమాధి ఉన్నది. సో శ్రీల ప్రభుపాదుల వారి యొక్క ఆశీర్వాదం కంపల్సరీగా తీసుకోవాలి. ఎందుకు అంటే అది భగవంతుడు గురించి మనకి తెలియజేసింది ఎవరు అని అంటే హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. శరీరం త్యాగం చేసేటప్పుడు కూడా ఆఖరికి అతని శరీరంలోని కండ అనేది లేదు, కేవలం ఎముకలు, దాని మీద చర్మం మాత్రమే ఉన్నింది. అటువంటి పరిస్థితుల్లోని అసలు మనిషి బ్రతికుండడమే చాలా గగనం అన్నట్టుగా డాక్టరు ఆయన చాలా ఆశ్చర్యపోయారు. ఆయనకి చాలా అనారోగ్యంగా ఉన్నది అని అంటే అతను వచ్చారు ఇంజక్షన్ వేయడానికి. చూసేసరికి లోపల కండ కనిపించటం లేదు, స్కిన్ కనిపిస్తోంది, దాని లోపల ఎముకలే కనిపిస్తోంది. వెయ్యాలంటే ఇంజక్షన్ ఎక్కడ వేయాలి నేను అని. సో ఆ రకంగా ఉన్నింది దూరం నుంచి చూస్తున్నప్పుడు. కానీ దగ్గరికి వెళ్ళి చూస్తే అతను ఆ వయసులోని అటువంటి సిచ్యువేషన్లో కూడా 10వ స్కందము శ్రీమద్ భాగవతం అనువాదం చేస్తూ డాక్టర్కి అయితే అసలు తల తిరిగిపోయింది. అసలు ఎవరైనా ఇంత కమిటెడ్గా ఎలా ఉండగలరు భక్తిలోని అని. సో అటువంటి గురు మహారాజ్ హిస్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు, అతని సమాధి అక్కడ ఉన్నది. సో అతని ఆశీర్వాదం తీసుకోవాలి. నెక్స్ట్ పక్కన ఉండేది మనకి రాధా దామోదర్ మందిర్లోనే మనకి శ్రీల రూపగోస్వామి యొక్క సమాధి. సో రూపగోస్వామి ఆశీర్వాదం కిందన మనం చూసినట్లయితే మనకి శ్రీల రూపగోస్వామి యొక్క ఆ సమాధి ఉన్నది. సో అతని ఆశీర్వాదం కంపల్సరీ తీసుకోవాలి. ఎందుకు? శ్రీల ప్రభుపాదుల వారు కూడా అసలు అమెరికాకి వెళ్ళక ముందు అతను అక్కడే ఉండి రాధా దామోదర్ దగ్గర ప్రతిరోజు రాత్రి 2 గంటలకి పక్కనే ఉండే నివసించే ఒక వ్యక్తికి
మేడ మీద, యాక్చువల్గా మహారాజ్ అతను. సో ఆ మహారాజ్కి రాత్రి 2 గంటలకి ఆ రకంగా విలపిచ్చే శబ్దం ఒకటి వస్తూ ఉంటుందంట. కానీ నిద్రల ఆ టైంలోని వారు లేయలేక, ఎందుకంటే వారు తెల్లారుతూనే లేస్తారు, రాత్రి లేట్ దాకా సేవ చేసుకొని పడుకుంటారు. సో అర్ధరాత్రిలోని ఈ విలపిస్తున్న శబ్దం వచ్చేసరికి అతనికి అర్థమయ్యేది కాదండి, ఎవరు ఈ టైంలో ఏడుస్తున్నారు అని. సో ఒకరోజు అతను మేలుకొని, ఆ సన్యాసి అతను వచ్చి తొంగి చూసేసరికి అక్కడ ఎవరు అని అంటే హిస్ డివైన్ గ్రేస్ శ్రీల ప్రభుపాదుల వారు అక్కడ బోరుమని విలపిస్తూ ఉన్నంట, అక్కడ ఊడ్చుకుంటూ క్లీన్ చేస్తూ అక్కడ ఏడుస్తున్నారంట. మీరు ఇప్పటికీ వెళ్ళినట్టయితే అక్కడ కిచెన్ ఒకటి కనిపిస్తుంది మీకు, రాధా దామోదర్లోని శ్రీల ప్రభుపాదుల వారిది, అతను నివసించే ప్లేస్ కనిపిస్తుంది. సో అక్కడ ప్రతిరోజు ఊడ్చేవాళ్ళు, ఊడ్చి క్లీన్ చేసి అక్కడ విలపించేవాళ్ళంట. నా గురు మహారాజ్ నాకు ఈ ఒక ఇన్స్ట్రక్షన్ ఇచ్చారు, కానీ నేను ఇంత దాకా వృద్ధుడిని అయిపోతున్నాను కానీ నేను పాటించలేకపోతున్నాను, నాకు మీరే శక్తినివ్వాలి గురుదేవా అని చెప్పని అతను ఇది శ్రీల రూప గోస్వామి సమాధి దగ్గరికి వచ్చి ఏడ్చేవాళ్ళు. సో శ్రీల రూప గోస్వామి యొక్క శక్తి సామర్థ్యం వల్లనే శ్రీల ప్రభుపాదుల వారు అక్కడికి వెళ్ళారు అని అతను చెప్పేవారు. సో శ్రీల రూప గోస్వామికి జై. సో నెక్స్ట్ ఇది శ్రీల సనాతన గోస్వామి సమాధి. సో ఇది మనకి రాధా మదన్ మోహన్ మందిరంలో వెళ్ళే దారిలోని సనాతన గోస్వామి యొక్క సమాధి కనిపిస్తుంది. సనాతన గోస్వామి రూప గోస్వామి కంటే ఎల్డర్, బట్ శ్రీల రూప గోస్వామి ప్రిన్సిపల్ డివోటీ అతను. సో శ్రీల సనాతన గోస్వామిది సమాధి ఉండేది మనకి రాధా మదన్ మోహన్ గుడికి వెళ్ళే దారిలోని కుడి పక్కన మనకి అతని సమాధి కనిపిస్తుంది. శ్రీల సనాతన గోస్వామికి జై హో. సో ఇది యాక్చువల్గా స్థల పురాణం. యాక్చువల్గా దేవాది దేవుడు కృష్ణుడు ఎప్పుడైతే ఈ లోకాన్ని విడిచిపెట్టి మళ్ళీ అతని ధామానికి గోలోక బృందావనంకి వెళ్ళిపోయారో అతని వచ్చిన కర్తవ్యం పూర్తి అయిపోయింది. సో భక్తులకు ఆహ్లాదం ఇవ్వడం అదంతా కూడా అయిపోయింది. తిరిగి వెళ్ళిపోయినప్పుడు మరి మిగతా వాళ్ళు పాండవులకి వారికి వారు భగవంతుడి విరహాన్ని తట్టుకోలేక వారు కూడా స్వర్గం కోసం అనేసి వెళ్ళిపోతారు. నెక్స్ట్ పరీక్షిత్ మహారాజ్కి ఇది ఇస్తారనమాట, రాజ్యం. సో పరీక్షిత్ మహారాజు అతని స్టోరీ అందరికీ తెలిసిందే. సో అతని వల్ల శ్రీమద్ భాగవతం వచ్చింది. నెక్స్ట్ దాని తర్వాత కృష్ణుడి యొక్క మనవడు వజ్రనాభుడు అనేసని అనిరుద్ధ యొక్క పుత్రుడు. సో అతనేంటి అని అంటే ఆ టైంలోని ఎవరిని అడగాలి కృష్ణుడు ఎలా ఉండేవారు అనేది ఇంకెవ్వరూ చూడలేదు. అందుకోసమని ఆ టైంలోని ఉత్తరాదేవికి మాత్రమే తెలుసు అనమాట కృష్ణుడు ఎలా ఉంటారు అని. సో ఉత్తరాదేవిని వెళ్ళి అడుగుతారనమాట వజ్రనాభుడు, తల్లి నా తండ్రి గారు ఏ రకంగా ఉంటారు నాకు దయచేసి మీరు చెప్పండి, నేను ఆ రకంగా మూర్తిని తయారు చేయిస్తాను అని. సో ఆవిడ చెప్పినట్టుగానే కొంత 3 మూర్తులు చేయించారు. ఆ మూర్తులు దేంతో చేయించారు, ఎక్కడ రాయితోనంటే దేని మీద అయితే కృష్ణుడు ఇక్కడ ఆ కంసుడి యొక్క కారాగృహంలోని ఆవిర్భవించారో ఆ రాయితోనే, ఆ శిలతోనే 3 విగ్రహాలు తయారు చేయించారు. సో రాధా మదన్ మోహన్, గోవింద దేవ్జీ అండ్ గోపీనాథ్జీ. శ్రీ గోవింద గోపీనాథ మదన మోహన్. సో వీరిది ఇది తయారు చేయించారు విగ్రహాలు. సో కృష్ణదాస్ కవిరాజ్ గోస్వామి అతను దీంట్లోని మనం చైతన్య చరితామృతం అంత్యలీలలో మనం చూసినట్లయితే ఒక కీర్తన కూడా రాసున్నారు. శ్రీ రాధాసహ శ్రీ మదన మోహన, శ్రీ రాధాసహ శ్రీ గోవింద చరణ, శ్రీ రాధాసహ శ్రీల శ్రీ గోపీనాథ, ఏ తీనా ఠాకూర హాయే గౌడియారా నాథ. సో ఏంటి అంటే శ్రీ రాధాసహ శ్రీ మదన మోహన అంటే రాధారాణితో పాటు మదన మోహన, మరియు శ్రీ రాధాసహ శ్రీ గోవింద చరణ. సో రాధారాణితో పాటు గోవింద దేవ్జీ అండ్ శ్రీ రాధాసహ శ్రీల శ్రీ గోపీనాథ, శ్రీల శ్రీ గోపీనాథ. సో రాధారాణితో పాటు గోపీనాథ, ఏ తీనా ఠాకూర హాయ్ గౌడియారా నాథ. సో వీళ్ళు ముగ్గురు ప్రిన్సిపల్ డీటీస్. సో గౌడీయ వైష్ణవ సాంప్రదాయంలోని వీరు ముగ్గురు కూడా మెయిన్ డీటీస్, వీళ్ళు ముగ్గురు అని చెప్పని. సో
హిస్ డివైన్ గ్రేస్ కృష్ణదాస్ కవిరాజ్ గోస్వామి అతను తన దీంట్లోని రాశారు అంత్యలీలలోని. సో వారిని మనం చూద్దాం ఒకసారి. సో చరణాలు ఎప్పుడైతే చూసారో ఉత్తరాదేవి, సో అప్పుడు ఇది మధ్యలో నుండేది టెంపుల్. సో భగవంతుని యొక్క చరణారవిందాలు అండ్ మదన్ మోహన్ గుడి కూడా మీకు దర్శనం అవుతోంది. కనిపిస్తోంది కదా అందరికి? Yes, ప్రభుజీ. Yes. ప్రభు కనిపిస్తుంది. కనపడుతుంది. సో మానసికంగా మీ అందరినీ కూడా పట్టుకెళ్తున్నాను. పక్కనే మనకి యమునా నది కూడా కనిపిస్తోంది. సో దూరంగా కనిపిస్తోంది యమునా నది. కొద్దిగా జూమ్ చేసుకొని చూస్తే మీకు తెలుస్తుంది. సో anyway. కనిపిస్తుంది మహారాజ్. సో ఇక్కడ ఇది మీరు చూసినట్లయితే ఇది యమునా నది ఇక్కడంతా కూడా. ఇది మదన్ మోహన్ టెంపుల్. సో ఇది శ్రీల సనాతన గోస్వామి ఈ మందిరాన్ని అంటే ఈ డీటీస్ని ఇది చేశారు. సో శ్రీల సనాతన గోస్వామి పేరు మీద ఉండే మందిరం ఏది అని అంటే కృష్ణుడిది మదన్ మోహన్ మందిర్. సో రాధా మదన్ మోహన్. ఈ కుడి పక్కన ఉండేది ఇది స్వామివారి డీటీస్. సో ఈ డీటీస్ చూడంగానే ఉత్తరాదేవి చెప్పారనమాట, సేమ్ ఈ చరణాలు. చరణాలు కనిపిస్తుందా మీకు? కనపడుతున్నాయి ప్రభుజీ. కనిపిస్తుంది. సో ఈ చరణాలు చూడంగానే ఉత్తరాదేవి చెప్పారంట, సేమ్ ఈ చరణాలు భగవంతుని యొక్క శ్రీ చరణాలతోనే ఇది రిజంబల్ అవుతున్నాయి అని. సో నెక్స్ట్ ఇంకొక విగ్రహం చూశారు, గోవిందదేవ్జీ. సో ఇది గోవిందదేవ్జీ యొక్క మందిరం. మీరు చూసినట్లయితే గోవిందదేవ్జీ మందిరం ఈ రకంగా ఉంటుంది. సో భగవంతుని యొక్క వక్షస్థలం అనేది ఏ రకంగా ఉంటుంది అని అంటే గోవిందదేవ్జీ విగ్రహాన్ని చూసి, సో ఇది భగవంతుని యొక్క గోవిందదేవ్జీ విగ్రహం. ఇది రూపగోస్వామి ద్వారా స్థాపించబడింది. సో ఇక్కడ వక్షస్థలము భగవంతునిది ఎలా ఉంటారు అని అంటే సేమ్ గోవిందదేవ్జీ విగ్రహం ఏ రకంగా అయితే ఉన్నారో భగవంతుని యొక్క వక్షస్థలం కూడా అదే రకంగా ఉంటుంది అని చెప్పని సో ఉత్తరాదేవి చెప్పారనమాట. నెక్స్ట్ ఓకే. సో గోపీనాథ్ జీ. సో భగవంతుని యొక్క శ్రీముఖం ఎలా ఉంటుంది అని అంటే గోపీనాథ్జీ మందిరం చూసి, ఇది గోపీనాథ్జీ మందిరం. సో గోపీనాథ్జీ మందిరం మీరు చూసినట్లయితే సేమ్ భగవంతుని యొక్క శ్రీముఖం ఎలా ఉంటుంది అని అంటే ఎగ్జాక్ట్లీ అదే రకంగా భగవంతుని యొక్క ముఖారవిందం ఉన్నది అని చెప్పారనమాట ఉత్తరాదేవి. సో ఇది ఒరిజినల్ డేటీ. సో గోపీనాథ్జీది. ఇది రూపగోస్వామి ద్వారా ఇది స్థాపించబడిన మందిరం ఇది. నెక్స్ట్ మనకి ఉండేది ఓవరాల్గా 7 ప్రిన్సిపల్ టెంపుల్స్ ఉన్నాయి బృందావన్లోని. ఇది గోపాల భట్ట గోస్వామి ద్వారా చేయబడిన రాధారమణ్ మందిరం. సో రాధారమణ్జీ మందిరాని కోసమని గోపాల భట్ట గోస్వామి, సో అక్కడ షడ్ గోస్వామిల్లో ఒకరు. సో అతను ఎప్పుడైతే దీంట్లోని గంధకీ నదిలోని స్నానం చేసేదానికి వెళ్ళారో అతని చేతికి కొన్ని ఇది వచ్చాయి శాలగ్రామ శిలలు. సో 12 ఏమో వచ్చాయి. సో అతను అనుకున్నారంట అది నా చేతిలో బై మిస్టేక్ వచ్చేసిందని మళ్ళీ నీళ్ళల్లో ప్రవహించేసి మళ్ళీ మునక వేయంగానే మళ్ళీ ఆ శాలగ్రామ శిలలు వచ్చాయి. ఈ రకంగా 2-3 సార్లు మునకలేసినా సరే కూడా అవి అలాగే వస్తున్నాయంట. సో భగవంతుడికి ఈ కోరిక కావాలి, నా దగ్గర నుంచి సేవ చేయించుకోవాలని అనుకున్నారు గోపాల భట్ట గోస్వామి. కానీ మళ్ళీ అనిపించిందంట, నేను ఏ రకంగా సేవ చేయగలను, ఏం చేసేది నేను సేవ. సో నా దగ్గర అదే విగ్రహ స్వరూపంలో ఉండుంటే భగవంతుడు నేను వారి సేవ ఏదో ఒక రకంగా చేయగలుచుంటానేమో అనుకొని మళ్ళీ అలా తలుచుకొని నీళ్ళలో మునకేసి బయటకు వచ్చారంట. వచ్చేసరికి రాధా రమణ్జీ అతనికి చేతిలోని విగ్రహంలాగా కనిపించారు. సో గోపాల భట్ట గోస్వామి. సో ఈ గోపాల భట్ట గోస్వామి ద్వారా ఈ రాధారమణ్ మందిరం స్థాపించబడింది.
సో ఇతన్ని మీరు చూసినట్లయితే చిన్న విగ్రహమే. సో కానీ ఓవరాల్గా ఉత్తరాదేవి చెప్పిన దాని ప్రకారంగా చరణారవిందాలు, వక్షస్థలము మరియు ముఖారవిందము మనకి మదనమోహన మరియు మనకి ఇది గోవిందదేవ మరియు గోపీనాథ స్వరూపం అయితే మొత్తం అంతా భగవంతుడు ఎలా ఉంటారు అని అంటే రాధారమణ్జీ లాగా ఉంటారంట. సో రాధారమణ్జీ దర్శనం చేసుకున్నామంటే సాక్షాత్ కృష్ణుడు దర్శనం చేసుకున్నట్టుగా. అండ్ అది కూడా భగవంతుడికి ఏంటి అని అంటే ఇక్కడ ఉండే స్పెషాలిటీ మీరు కుడి పక్కన చూడండి, ఇక్కడ ఇది పెదవులంతా కూడా మూసుకొని ఉన్నాయి. సో మామూలుగా ఉండే విగ్రహం ఇది. కానీ ఒక్కొక్కసారి ఎప్పుడైనా అద్భుతమైన భక్తులు వచ్చారంటే ఇక్కడ చూడండి, ఇక్కడ పళ్ళు కూడా కనిపిస్తున్నాయి, కొన్నిసార్లు పళ్ళు కనిపిస్తూ ఉంటాయి. ఇదేంటి అని అంటే అద్భుతమైన భక్తులు ఎవరైనా వచ్చారు అని అంటే ఒక రాతి విగ్రహంలోని పళ్ళు అనేది కనిపించేలాగా ఎవరూ చేయలేరు. కానీ ఇక్కడ ఏంటి అని అంటే ఎప్పుడైనా ఒక అద్భుతమైన భక్తుడు ఎవరైనా వచ్చారు అని అంటే అతన్ని చూడంగానే భగవంతుని యొక్క పళ్ళు కూడా కనిపిస్తాయంట. సో పళ్ళు కనిపిస్తున్నట్టుగా నవ్వుతారు ఇక్కడ. సో ఇది రాధారమణ్జీ గుడి. సో ఇప్పటిదాకా మనం ఎన్ని గుడులకు వెళ్ళాము ఎవరైనా చెప్పగలరా? అఫ్ కోర్స్ మానసికంగానే 4 టెంపుల్స్ వెళ్ళాం ప్రభు. ఏదేది మాతాజీ? రాధా మదన్ మోహన్ టెంపుల్ ఎక్కడైతే దేవాది దేవుడివి పాదాలు ఎలా ఉంటాయో అలాగే ఉంటుంది. నెక్స్ట్ నెక్స్ట్ గోవిందదేవ్ టెంపుల్ అక్కడ వక్షస్థలం ఉంటుందో అలాగే ఉంటుంది. నెక్స్ట్ గోపీనాథ్ టెంపుల్ అక్కడ ఫేస్ దేవాది దేవుడి ఫేస్ ఎలా ఉంటుందో అలా ఉంటుందని. రాధారమణ 3 పాయింట్స్ అంటే ముఖము, వక్షస్థలము, పాదాలు ఎలా ఉన్నాయో ఎగ్జాక్ట్ గా ఆ రూపం. వెళ్ళామా మాతాజీ? ఇంకేదైనా వెళ్ళామా మనము? మొత్తం రథయాత్ర అంతా తిరిగి వచ్చాం. గోపేశ్వర టెంపుల్ వెళ్ళాం. గోపేశ్వర్ మహాదేవ్ దగ్గరికి వెళ్ళాము. నెక్స్ట్ వెరీ గుడ్, అక్కడ శివుడు వారి దర్శనం చేసుకున్నాము. నెక్స్ట్ అంటే మధురా జంక్షన్ దగ్గర నుంచి మొదలు పెట్టాం ప్రభు. వెరీ గుడ్, మథురా జంక్షన్ కి వెళ్ళాము, అక్కడ నమస్కారం పెట్టుకున్నాం. నెక్స్ట్ నిధివన్, గోపేశ్వర్ టెంపుల్, నిధివన్ వెళ్ళాము. వెళ్ళాము. తర్వాత యమునా నదికి వెళ్ళాం ప్రభుజీ, అక్కడ యమునా నదికి వెళ్ళాము. రూపగోస్వామి సమాధికి వెళ్ళాము. ప్రభుజీ నిధివన్ వెళ్ళాము. ఎస్, నెక్స్ట్ రూపగోస్వామి సమాధి ఎక్కడుంది? రూపగోస్వామి సమాధి మదన్ మోహన్ టెంపుల్ లో. రూపగోస్వామి, రాధా దామోదర్ ప్రభుజీ మదన్ మోహన్ లో సనాతన గోస్వామి, మదన్ మోహన్ గుడిలోని సనాతన గోస్వామి. ఎస్. నెక్స్ట్ ఇంకోటి మెయిన్ ఇంపార్టెంట్ మర్చిపోయారు, ప్రభుపాదుల వారి ప్రభుపాదుల వారి దర్శనం చేసుకున్నాం. 9 ప్లేసెస్ అప్పుడు ఆల్రెడీ విజిట్ అయిపోయాం మనం అరగంటలోనే. చూడండి, మనోజవం మారుతతుల్య వేగం. సో మనం దీంతోనే మనం అంతా 9 గుడులకు ఆల్రెడీ వెళ్ళొచ్చేసాం ఇప్పటికే. సో ఇది రాధా రమణ్. నెక్స్ట్ ఇది రాధా గోకులానంద టెంపుల్. ఇది లోకనాథ గోస్వామి ద్వారా ఇది సెట్ చేయబడింది. సో రాధా గోకులానంద. సో ఇక్కడ శ్రీ చైతన్య మహాప్రభు యొక్క చరణ చిహ్నాలు కూడా ఉన్నాయి. ఇది స్వామివారి ఒరిజినల్ డీటీసీవి, నమస్కారం పెట్టుకోవచ్చు. సో రాధా గోకులానంద టెంపుల్ కూడా వెళ్తున్నాం మనము. సో నెక్స్ట్ రాధా దామోదర్. సో ఇక్కడే మనకి ఇన్ఫ్యాక్ట్ శ్రీల రూపగోస్వామి యొక్క సమాధి కూడా ఉంది. సో యాక్చువల్గా ఇక్కడ జరిగింది ఏంటి అని అంటే సనాతన గోస్వామికి వయసు పైబడుతున్నప్పుడు అతను ప్రతిరోజు నియమంగా గోవర్ధనగిరికి పరిక్రమ చేసేవారంట. సో ఇంత పరిక్రమ చేసినా సరే కూడా అతనికి ఏంటి అని అంటే సో ఆయనకి భగవంతుడు అంటే ప్రతిరోజు చేసేవారు ఆయన, బట్ స్టిల్ ఇంత చేసినా సరే కూడా ఆయనకి ఏంటి అని అంటే ప్రతిరోజు చేయాలని అనిపించేదంట ఆయనకి దర్శనం, ప్రతిరోజు పరిక్రమ చేయాలనుకునే వాళ్ళంట ఆయన. సో 1 minute. సో అతనికి ప్రతిరోజు అక్కడికి వెళ్ళాలనిపించేదంట. సో కాకపోతే అతను ఏంటి అని అంటే సంహౌ ప్రతిరోజు వెళ్ళలేరు కాబట్టి ఆయన ఏంటి అని అంటే ఫైనల్గా అనుకున్నారంట, నా వల్ల కాదు, నేను ఇన్నిసార్లు నేను దర్శనం చేసుకోలేకపోతున్నాను, మరి ఎలాగా అనేసని
అతను బాధపడిపోతున్నంట. సో బాధపడిపోతున్నప్పుడు ఏమైందనంటే అతనికి సాక్షాత్ భగవంతుడే కనిపించి అతనికి ఏంటి అనంటే ఒక శిలా రూపాన్ని ఇచ్చారంట. సో ఈ శిలని మీరు ఇది చేసుకున్నట్లయితే, దీనికి మీరు 4 సార్లు ప్రదక్షిణ చేసినట్లయితే మీకు ఒకసారి మీరు గోవర్ధన్ గిరి చుట్టూరా మీరు తిరిగినట్టుగా అయిపోతుంది అని చెప్పని ఆయనకి చెప్పారంట. సో అది 1 మినిట్. గిరి సో దానికి 4 సార్లు ప్రదక్షిణ చేస్తే ఒకసారి మనం దీనికి చుట్టూరా గోవర్ధన్ గిరికి ప్రదక్షిణ చేసినట్టుగా అది మనం ట్రీట్ చేయొచ్చు అని చెప్పని అన్నారంట. సో ఈసారి నేను అది కూడా చూస్తాను, ఇమేజ్ ఎక్కడైనా ఉన్నది అని అంటే. మాకు మేము వెళ్ళినప్పుడు చెప్పారు ప్రభు, అది 4 ప్రదర్శనలు చేయమని చెప్పారు. సో అది కూడా ఒకసారి కాపీ చేస్తాను. సో ఆ రాధా దామోదర్ గుడిలోనే మనకు ఆ గోవర్ధన శిలాది కూడా ఇది కనిపిస్తుంది. సో మీరు అది కూడా దర్శనం చేసుకోవచ్చు. సో జస్ట్ 1 మినిట్. యా, మీరు ఇక్కడ చూసినట్లయితే ఇది గోవర్ధన శిల కనిపిస్తున్నదా? ఎస్ ప్రభుజీ, కనిపిస్తుంది ప్రభుజీ. సో గోవర్ధన శిల మీద భగవంతుని యొక్క చరణ చిహ్నాలు కూడా కనిపిస్తాయి. సో ఇది 4 సార్లు ఈ గుడికి మీరు ప్రదక్షిణ చేసుకున్నారు అని అంటే మీరు ఒకసారి గోవర్ధనగిరి చుట్టూరా మీరు పరిక్రమ చేసినట్టుగా అంత ఫలితం ఉన్నది ఈ గోవర్ధన శిలాది. సో అంత గొప్ప ధామం అది. ఓకే, సో నమస్కారం పెట్టుకున్నారా? సో ఇప్పటిదాకా Yes, ఎంతమంది ఎన్ని గుడులు తిరిగాం మనము? ఇది పెట్టుకున్నాం ప్రభుజీ. 9, 10, ఇది 11. ఇంత 11 ప్రభుజీ. సో 11 గుడులు తిరిగాము. నెక్స్ట్ Yes. రాధా శ్యామ సుందర్ గుడి, ఇది శ్యామానంద పండిత ద్వారా ఇది చేయబడింది అది. సో ఇక్కడ కూడా భగవంతుని యొక్క శ్రీ విగ్రహాన్ని దర్శనం చేసుకోండి. సో నెక్స్ట్ వచ్చేది మనకి ఇప్పుడు మెయిన్ టెంపుల్స్ అంతా కూడా విజిట్ చేసాము. సో రాధా దామోదర్, ఇది జీవ గోస్వామి ద్వారా మనకి. నెక్స్ట్ శ్యామానంద్ పండిత్ ద్వారా సో రాధా శ్యామ్ సుందర్ మందిరం. నెక్స్ట్ మనకి ఏంటి అని అంటే దీంట్లోని ఇచ్చున్నారు నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లోని వైకుంఠ జనితోవర మధుపురి తత్ర పిరాస ఉత్సవాత్ బృందారణ్య. సో అందరికంటే కూడా అన్నిటికంటే ఉత్కృష్టమైన ప్రదేశం ఏది అని అంటే మనం ఏమనుకుంటాము, అందరికీ మామూలుగా వైకుంఠం అన్నిటికంటే ఉత్తమమైన ప్లేస్ అనుకుంటాము, వైకుంఠ జనితోవర మధుపురి. కానీ వైకుంఠం కాదు నాయనా, దానికంటే కూడా ఉత్తమమైన ప్లేస్ ఇంకోటి ఉన్నది. అదే ఏది? మథురా నగరం. మధురా నగరం. సో ఎందుకు? కృష్ణుడు అక్కడ ఆవిర్భవించారు కాబట్టి వైకుంఠ జనితోవర మధుపురి. సో మథురా నగరం అనేది వైకుంఠము కంటే కూడా ఉత్కృష్టమైన ప్రదేశం. కానీ తత్ర పిరాస ఉత్సవాత్ బృందారణ్య. సో దానికంటే గొప్పది ఏది అని అంటే బృందావన అరణ్యం. ఎందుకు అని అంటే అక్కడ
తత్రపి రాస ఉత్సవాత్, రాసలీల జరిగింది భగవంతుడిది. అందుకోసమని బృందారణ్యం ఇంకా గొప్పది. సో దానికంటే కూడా గొప్పది ఏది అని అంటే ఉదరపాణి రమణాత్తత్రపి గోవర్ధన. సో ఇది గోవర్ధన్ గిరి. నమస్కారం పెట్టుకోండి గోవర్ధన్ గిరికి. సో గోవర్ధన్ గిరి మనకి ఏ రకంగానైనా మనకు ఒకవేళ అహంకారం అనేది ఉన్నది అని అంటే నాశనం చేసేస్తారు. గోవర్ధన్ గిరి కృష్ణుడి యొక్క ప్యూర్ లవ్ని ఇస్తారు మనకి. సో ఉదరపాణి రమణాత్తత్రపి గోవర్ధన, భగవంతుడు తన స్వచేతుల మీద స్వహస్తాల మీదుగా ఆ గోవర్ధన్ గిరిని ఉద్ధరించారు, పైకెత్తారు. కాబట్టి బృందావన్ అడవి కంటే కూడా గోవర్ధన్ గిరి అనేది ఇంకా ఉత్కృష్టమైన ప్లేస్. కానీ అన్నిటికంటే ఉత్కృష్టమైన ప్లేస్ ఏదైనా ఉన్నదా అని అంటే రాధాకుండం ఇహపి గోకులపతే. సో అది అన్నిటికంటే ఉత్తమమైనది. కిందన మీరు చూసినట్లయితే అది రాధాకుండ్. సో జై శ్రీ శ్రీ రాధాకుండ్. సో రాధాకుండ్లో స్నానం చేసే పద్ధతి ఏంటి? సో ఫస్ట్ దండవత్ ప్రణామాలు చేసుకోవాలి. నెక్స్ట్ ఆచమనం 3 సార్లు చేయాలి. నీళ్లు తల మీద జల్లుకోవాలి. దాని తర్వాత 3 మునకలు రాధాకుండ్లో నెయ్యాలి. అయిపోయినాక ఇదే రకంగా పద్ధతితోని శ్యామ్కుండ్లో 3 మునకలు, మళ్ళీ రాధాకుండ్లో 3 మునకలు. సో ఈ రకంగా చేస్తే మనకి సంపూర్ణంగా స్నానం చేసినట్టుగా. యమునా నదిలో కూడా స్నానం చేయాలి ఒకసారి. సో ఇవన్నీ కాకుండా ఇంకా చాలా ఉన్నాయి అసలు బృందావనం చెప్పుకోవాలి అని అంటే. సో ఒక దగ్గర శ్రీమతి రాధారాణి ఆవిర్భవించిన ప్లేస్ అయోనిజావిడ. సో అదంతా నేను ఇంకా ప్రజెంటేషన్లో పెట్టలేదు. అది రావల్ అంటారు. సో అక్కడ శ్రీమతి రాధారాణి కమలంలో దొరికారనమాట. సో పగలపూట తెల్లారుతూనే సంధ్యావందనం కోసం ఎప్పుడైతే వెళ్ళారో వృషభాను మహారాజు, కీర్తిదాదేవి, అప్పుడు వాళ్ళకి ఒక లోటస్లో కనిపించారనమాట శ్రీమతి రాధారాణి. సో అది కూడా ఉన్నది. సో వీలైతే ఒకసారి ట్రై చేస్తాను ఆ ఫోటో కూడా షేర్ చేసేదానికి. సో ఇది శ్రీమతి రాధారాణి యొక్క రావల్ అనే ప్లేస్లో ఎక్కడైతే శ్రీమతి రాధారాణి ఆవిర్భవించారో మీరు చూసినట్లయితే పక్కన చిన్న బొమ్మ కూడా ఒకటి ఉన్నది. ఇది రాధారాణి బంగురుతున్నట్టుగా, పాకుతున్నట్టుగా అది శ్రీమతి రాధారాణి. అందుకోసం ఇక్కడ లాడ్లీ జూ అంటారు. మామూలుగా శ్యామాజు ఆ రకంగా అంటారు, కానీ ఇక్కడ ముద్దుల బిడ్డ, చిన్ని పాప. ఎవరినైనా చిన్ని పాపను చూడంగానే స్వతహాగానే ఎంతో ముద్దు అనిపిస్తారు. అందులో ఆవిడ శ్రీమతి రాధారాణి అయితే ఇంకా ముద్దుగా అనిపిస్తారు. సో ఇది రావల్. సో ఇక్కడతోని మనము మన ఈ బృందావన్ యాత్రని ముగిద్దాము. సో వెనకాల నది కూడా ఉంటుంది ప్రభుజీ. వెనకాల నది ఉంటుంది, ప్లస్ రాధారాణి ఆడుకున్న ఒక చెట్టు కూడా ఉంటుంది. చెట్టు కూడా గుడి ప్రాంగణంలోనే కనిపిస్తుంది. గుడి ప్రాంగణం, కరెక్ట్. సో ఇప్పుడు మనం ఎక్కడెక్కడికి వెళ్ళాము జస్ట్ ఒకసారి ఇది చేద్దాము. సో ఫస్ట్ ఎవరిని ప్రార్థించుకోవాలి? గురు మహారాజ్ గురు మహారాజ్, హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ కి జై జయ హో. సో శ్రీమతి రాధారాణికి జయ హో. సో శ్రీమతి రాధారాణి మరియు మన ఇంటి పెద్ద అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారి ఆశీర్వాదంతో మనము బృందావన్ యాత్రని మొదలు పెట్టాము. సో ఫస్ట్ వచ్చింది మథురా జంక్షన్. సో ఇక్కడ మనం ఏం చేసాము? దానికంటే ముందు బ్యాగ్ లో పెట్టేయాలి. అచ్చా, ఇంకొకటి మోస్ట్ ఇంపార్టెంట్ మర్చిపోయాను నేను అసలు. ఎవరిదైనా కళ్ళద్దాలు కానీ ఏదైనా పర్సు కానీ ఏమైనా పోయిందా?
పోయినాయి ఎందుకంటే అక్కడ ప్రభు. బృందావనంలో ఆ, కోతులు బాగా ఎక్కువ ఉంటాయి. కొంతమందికి అందుకే జరిగాయి చెప్పులు ప్రభు. కళ్ళద్దాలు ముఖ్యంగా కళ్ళద్దాలే పోయాయి చాలా మంది. ఎస్, అది ఇప్పుడు పోలేదు కదా ఎవరికి. మళ్ళీ వాళ్ళు తెచ్చిచ్చే వాళ్ళు ఉన్నారు అక్కడ. కరెక్ట్. సో కాబట్టి అందరూ కూడా జాగ్రత్తగా గుర్తుపెట్టుకోండి. ఇక్కడ మీరు కళ్ళద్దాలు, మొబైల్స్ అలాంటివన్నీ కూడా మీరు జాగ్రత్తగా పెట్టుకోవాలి. ఎందుకు అనంటే ఇక్కడ కోతులు చాలా తెలివైనవి. విషయ వాంఛల పట్ల కోరిక ఎవరికైతే ఎక్కువ ఉన్నది, ఎక్కువగా మొబైల్ తోని వాళ్ళు ఫిడ్ల్ అరౌండ్ చేస్తున్నారు, ఫోటోలు సెల్ఫీలు అవి తీసుకుంటున్నారో, కోతులు కూడా వాళ్ళంటే కోపం, లాగేసుకొని వెళ్ళిపోతాయి. కళ్ళద్దాలు ఎందుకు అనంటే మీరు జ్ఞాన నేత్రాలతో చూడండి అయ్యా ఈ క్షేత్రాన్ని, ప్రేమ నేత్రాలతో చూడండి. భౌతికమైన నేత్రాలతోని అర్జునుడికే కనిపించలేదంట విశ్వరూపము, ఇంకా బృందావనం ఏం కనిపిస్తుంది? కాబట్టి మీరు మీ జ్ఞాన నేత్రాలని తెరుచుకొని ఉంచండి, ప్రేమ నేత్రాలతోని తెరుచుకొని ఉంచండి, భగవంతుణ్ణి ప్రతి అణువులోని చూడండి అనే ఉద్దేశంతోని అక్కడ కోతులు కూడా ఉంటాయి. సో కాబట్టి కళ్ళద్దాలు, మొబైల్స్ అవంతా కూడా లూజ్గా కవర్స్ అలాంటివి పెట్టుకొని ఉండద్దు, జాగ్రత్తగా ఉండాలి. సో ఫస్ట్ వెళ్ళిన ప్లేస్ మథుర. సో అక్కడ చెప్పులు తీసేసాం. దాని తర్వాత అక్కడ బ్యాగ్లో వేసుకొని చెప్పులు సాష్టాంగ ప్రణామాలు, దండవత్ ప్రణామం మనం చేసాం. నెక్స్ట్ బృందావన్. సో బృందావన్ మనం చేయాల్సింది ఏంటంటే మీరు హీరో బృందావన్. బృందావన్, నా బృందావన్. సో అక్కడ మనం ఫస్ట్ ఏం చేసాం? ఫస్ట్ థింగ్ చెప్పులు అవంతా కూడా బ్యాగ్లో పెట్టేసి ఉన్నాం ఆల్రెడీ. కళ్ళద్దాలు అవంతా కూడా ఎక్కడో దగ్గర బ్యాగ్లోనే పెట్టేసి మనం జాగ్రత్తగా ముందుకు వెళ్ళాలి. సో ఫస్ట్ చేయాల్సింది అక్కడ బ్రజవాసికి పాదాలకు ప్రణామాలు, నెక్స్ట్ అక్కడ మొక్కలకి ప్రణామాలు, యమునా నదికి యమునా నదికి ప్రణామాలు, ప్రణామాలు. అక్కడ రజ్ మట్టికి ప్రణామం, గోపేశ్వర్ మహాదేవ్కి ప్రణామం. సో ఇందులోనే మనము దీనికి కూడా వెళ్ళిపోయాము. ఏది గోపేశ్వర్ మహాదేవ్కి ఒకటి వెళ్ళిపోయాము, రమణ్ రేతికి వెళ్ళిపోయాము. అండ్ నెక్స్ట్ ఐ థింక్ ఇది కేసీ ఘాట్ అనుకుంటాను, యమునా నది దగ్గర ఉండేది ఇది కేసీ ఘాట్. కేసీ ఘాట్ కి వెళ్ళిపోయాము. నెక్స్ట్ నిధివన్కి వెళ్ళిపోయాము. సో 5 ప్రదేశాలు ఇప్పటికే ఆల్రెడీ తిరిగేసాము. ఓకే, నెక్స్ట్ మనం వెళ్ళింది హిస్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదం కోసం ఇస్కాన్కి వెళ్ళాము. నెక్స్ట్ ఇది రాధా దామోదర్ దగ్గర మనము స్వామివారిది రూపగోస్వామి యొక్క ఆశీర్వాదం తీసుకున్నాము. 7 ప్రదేశాలు ఇప్పటికే తిరిగేసాము. సో అక్కడ జపమాల అవంతా కూడా పెట్టుంటారు రూపగోస్వామిది. సో నెక్స్ట్ ఇది సనాతన గోస్వామి సమాధి. ఇది ఎక్కడ అని అంటే మనకి మదన్ మోహన్కి వెళ్ళే, రాధా మదన్ మోహన్కి వెళ్ళే దారిలోని ఉంటారు. సో శ్రీల సనాతన గోస్వామి యొక్క ఆశీర్వాదం కూడా తీసుకున్నాము. 8 క్షేత్రాలు ఇప్పటికే అయిపోయాయి. నెక్స్ట్ 9వది మదన్ మోహన్ గుడికి. సో ఇక్కడ కూడా స్వామివారి దర్శనం చేసుకున్నాము. చరణారవిందాలు ఇక్కడ భగవంతుడిది సేమ్ అలాగే ఉంటాయి. ఇది 9వ క్షేత్రం. నెక్స్ట్ గోవింద దేవుజీ 10వ క్షేత్రం. ఎక్కడైతే స్వామివారి వక్షస్థలం సేమ్ అలాగే ఉంటుంది. సో 10వ క్షేత్రాన్ని కూడా దర్శనం చేసుకున్నాము జస్ట్ ఒక అరగంట 30 గంటలోనే. నెక్స్ట్ ఇది 11వది గోపీనాథ్ మందిరం. సో అక్కడ శ్రీముఖము స్వామివారిది ఏ రకంగా ఉంటుంది అని అంటే గోపీనాథ్ మందిరంలోని సేమ్ అలాగే ఉంటుంది. సో 11వది అయిపోయింది. నెక్స్ట్ గోపాల భట్ట గోస్వామి ద్వారా స్థాపించబడిన రాధారమణ మందిరం. సో సంపూర్ణంగా శ్రీ రాధారమణ్జీ అలాగే ఉంటారు. సో రాధారమణ్జీలోని ఇంకొక విశేషత కూడా ఏంటి అని అంటే అక్కడ పూజారులతో వాళ్ళతో మాట్లాడతారు. పుండరీక్ మహారాజ్ అనేసి అని దానికి ఇప్పుడు ప్రస్తుతానికి ఉండే పూజారి, అతను హెడ్ పూజారి. సో ఒకసారి బట్టలు తెచ్చి స్వామివారికి దుస్తులు ధరిస్తూ ఉంటే, వేస్తూ ఉంటే స్వామివారి ఎంత చేసినా సరే కూడా వేసుకోవటం లేదు. సో అతనేంటి అని అంటే వారు సాక్షాత్తు మాట్లాడతారు భగవంతుడితో. సో అతని యొక్క అన్నగారు వచ్చారంటే అన్నారంటే, స్వామి మీరు ఇంత నాటకాలు చేశారు అని అంటే నేను ఈ కపాటి తెరిచేస్తానంటే కర్టెన్ తెరిచేస్తాను, అందరూ హాన్ మిమ్మల్ని పక్కకు చూస్తారు. అందరూ కూడా ఏంటి భగవంతుడు అసలు బట్టలే వేసుకోలేదు, ఒక చిన్న కౌపీనం ఒకటి వేసుకొని ఉన్నారు, చెప్పండి తెరిచేయమంటారా అని చెప్పని ఆయన కొద్దిగా అంటే బెదిరించినట్టుగా మాట్లాడారంట. స్వామి బట్టలు ఆఖరిసారి ప్రయత్నిస్తున్నాను, వేసుకున్నారా? సరే సరే, లేదనంటే కర్టెన్ తెరిచేస్తాను అనగానే
ఈ ఆఖరి ప్రయత్నంలోని మాత్రం చక్కగా ఏ మాత్రం కూడా అల్లరి చేయకుండా భగవంతుడు ఆ బట్టలంతా కూడా దుస్తులంతా ధరిచేశారంట. సో అంత అద్భుతమైన సంభాషణ వాళ్ళది. సో స్వామివారు సాక్షాత్ మాట్లాడుతూ ఉంటారు తన భక్తులతోని అక్కడ బృందావనంలోని అణువణువున అంతే. అండ్ ఇక్కడ కొన్నిసార్లు అద్భుతమైన భక్తులు ఎవరైనా వచ్చారు అని అంటే పళ్ళు కూడా కనిపిస్తాయి భగవంతుడిది. సో ఇది శ్రీ రాధారమణ్జీ యొక్క మందిరం. నెక్స్ట్ ఇది మనకి రాధా గోకులానంద. సో రాధా గోకులానంద మందిరం. సో ఇక్కడ శ్రీ చైతన్య మహాప్రభు యొక్క పాద చిహ్నాలు కూడా ఉన్నాయి. లోకనాథ్ గోస్వామి ద్వారా సంస్థాపించబడింది. అండ్ నెక్స్ట్ రాధా దామోదర్ మందిరం, ఇది శ్రీల ద్వీప గోస్వామి ద్వారా సంస్థాపించబడింది. ఇక్కడ సాక్షాత్ భగవంతుడే ఒక విగ్రహాన్ని కూడా, ఇది కూడా గోవర్ధన శిలాన్ని కూడా ఇచ్చారు, దాని మీద అతని పాద చిహ్నాలతో పాటు. సో దాట్ ఇక్కడ 4 ప్రదక్షిణలు చేస్తే గోవర్ధనగిరికి ఒక ప్రదక్షిణ చేసిన దాంతో సరి సమానం అని. సో నెక్స్ట్ ఇది శ్యామానంద పండిత ద్వారా స్థాపించబడిన రాధా శ్యామసుందరం మందిరం. ఇది ఐ థింక్ బాంకే బిహారీ దగ్గర ఉండే మందిరం ఇది. సో నెక్స్ట్ గోవర్ధనగిరి, ఆఖరికి ఇది రాధాకుండ్, పక్కనే శ్యామకుండ్. అండ్ ఆఖరిన మనకి లాడ్లీజు, అంటే శ్రీమతి రాధారాణి ఎక్కడైతే కనిపించారో ఆ ప్రదేశం ఇది. చిన్న పాపలాగా కనిపించారు. సో ఐ హోప్ నేను ఏదో చిన్న ప్రయత్నం చేశాను మీ అందరికీ కూడా మానసిక బృందావన యాత్ర చేయించేదానికి. సో ఇక్కడతోని మనం విరామం తీసుకుందాము. సో అచ్చా, విరామం తీసుకునే ముందు అందరికీ కూడా ఒక రిక్వెస్ట్ ఏంటి అని అంటే, ప్రతి ఒక్కరూ ఎవరెవరైతే మీరు దీంట్లోని పార్టిసిపేట్ చేస్తున్నారో భక్తి వైభవ కానీ భక్తి శాస్త్రి దాంట్లోని, వారందరికీ రిక్వెస్ట్ ఏంటి అని అంటే, మీరు కంపల్సరీగా మంగళారతి అయితే అటెండ్ కావాలి. అండ్ ఎప్పుడెప్పుడైతే మీరు మందిరానికి వస్తారో, సో ఒకసారి ఎప్పుడైనా ఇక్కడ కూడా సేవ చేసుకునే దానికి చూడండి. ఎందుకు అని అంటే, భక్తి శాస్త్రి, భక్తి వైభవ ఇవంతా కేవలం సర్టిఫికేట్స్కి వాల్యూ ఉంటుంది. బట్ సర్టిఫికేట్స్ కంటే కూడా మోర్ ఇంపార్టెంట్ ఏంటి అని అంటే, భగవంతుడి పట్ల మనకి ప్రేమ అనేది ఉన్నదా లేదా అనేది, అది మోస్ట్ ఇంపార్టెంట్. సో ప్రేమ ఉండాలి అని అంటే మనం సేవాభావంతో వెళ్ళాలి, సేవ చేసుకోవాలి భగవంతుడికి. సో మంగళారతి అనేది కంపల్సరీగా ఉండాలి. అండ్ మనకేంటి అని అంటే, సేవ కోసమని మందిరానికి మీరు ఎప్పుడొకప్పుడు ఒకసారి ప్లాన్ చేసుకోరండి, చూడండి అక్కడ మందిరం ఎలా ఉన్నది అనేసి అని. అక్కడ సేవ ఏదో ఒకటి చేసుకోండి. ఓకే, నెక్స్ట్ ఏంటి అని అంటే, భక్తి శాస్త్రి అండ్ భక్తి వైభవ స్టూడెంట్స్కి 60% అనేది పాస్ మార్క్. సో దయచేసి అది కూడా దృష్టిలో పెట్టుకొని ఉంచండి. సో ఇక్కడితో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత